ހެލްތް ސެންޓަރާ ބެހޭ ވައުދު. މިހާރު މިދާ މަރުހަލާއަކީ ބަޔަކާ ހަވާލު ކުރުމުގެ މަސައްކަތް. ވަރަށް ފުރިހަމަ ސިއްހީ މަރުކަޒެއް އިރާދަކުރެއްވިއްޔާ ހެދުމަށް މިވަނީ ކަނޑައަޅާފަ އަޅުގަނޑު. އޭގެ ތެރޭގަ މިއަހަރު ދެން ބައެއް މުވައްޒަފުން އިތުރު ކުރެވިގެން މިދަނީ. އަދި އޭގެ އިތުރަށް މިދެންނެވި މަޝްރޫއު މިއަހަރުގެ މިހާރު މިދާ ޓެންޑަރިން މަރުހަލާގެ ތެރެއިން އޭގެ ތެރޭގަ މި ސްކޯޕްގެ ތެރޭގަ ހަމަ ހުރިހާ ކަމެއް އަޅުގަނޑު ހިމަނާފަ ވާނެ. ލެބޯޓްރީ، ޕަބްލިކް ހެލްތް ޔުނިޓް، ވޯޑް، ޕްރައިވެޓް ރޫމް، ޕްރޮސީޖަރ ރޫމް، ހުރިހާ އެއްޗެހި އަދި އިތުރު ކަންކަން ވެސް ހިމަނައިގެން ވަރަށް ފުރިހަމަ ހެލްތް ސެންޓަރެއް އެޅުމުގެ މަސައްކަތް މިއަހަރު ތެރޭގަ އަމަލީ ގޮތުން ފަށާނަން. ދެން މިއޮތީ ކުޅިވަރާ ބެހޭ ވައުދުތައް. ފުޓުބޯޅަ ދަނޑެއް ތަރައްގީ ކުރުން. ފުޓުބޯޅަ ދަނޑު އެޅުމަށްޓަކާ ވެސް މިހާރު މިވަނީ އިއުލާން ކުރުމާ ހަމައަށް ގެންދެވިފަ. މިކަންކަން މި ހިސާބަށް ގެނެވެނީ ވަރަށް ގިނަ މަސައްކަތް ކޮށްގެން، އަޅުގަނޑުމެންގެ ބަޖެޓުގެ ތެރެއިން އަދި އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން މެނޭޖް ކުރަން ޖެހޭ ކަންކަން މެނޭޖް ކުރަމުން އެކި ރަށްރަށުގަ ހަމަ ހުރިހާ ވައުދެއް ފުއްދުމަށް ތަރުތީބު ކުރަމުން މި ގެންދަނީ. އެހެންމަ ފުޓުބޯޅަ ދަނޑު ތަރައްގީ ކުރުމަށްޓަކައި ހަމަ ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް ލައިޓު ޖެހުމާ އެއްކޮށް ހަމަ ފުލް ސްކޯޕް ފުޓުބޯޅަ ދަނޑެއް ތަރައްގީ ކުރުން މަސައްކަތް މިހާރު އަޅުގަނޑުމެން ބަޔަކާ ހަވާލު ކުރުމުގެ މަސައްކަތް މިވަނީ ފެށިފަ، ޓެންޑަރިން މަރުހަލާ. އެހެންވީމަ ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ އެންމެ ލަސްވެގެން އަމަލީ ގޮތުން މި ރަށުގަ ދަނޑުގެ މަސައްކަތް ފަށާނަން. ދެން އަޅުގަނޑު ވައުދުވެފަ އޮންނާނީ ޔޫތް ސެންޓަރު، މިހާރު އަޅުގަނޑުމެން ކިޔަނީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު. މި މަސައްކަތް ވެސް މިހާރު ބަޔަކާ ހަވާލު ކުރުމުގެ ސަރުކާރުގެ ކުންފުންޏަކާ މި ހަވާލު ކުރަނީ. ހަވާލުކޮށްގެން ދެން އޭގެ ހިނގާނީ އޭގެ މި އަމަލީ ގޮތުން ފަށަންޖެހޭ މަރުހަލާގެ މަސައްކަތް. އެހެން ޔޫތް ސެންޓަރ އެޅުމުގެ މަސައްކަތް ވެސް މި ރަށުގަ އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ތެރޭގަ އަމަލީ ގޮތުން ފެށިގެން ދާނެ. އެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަޖެހިފަ. އެކަން ވެސް ތިބޭފުޅުންނަށް ދަންނަވަން.